這就係Kisah Para Rasul个經書恁樣寫到。Kisah Para Rasul个經書第1章第1節到26節。 Teofilus，𠊎恁服從个人，在吾頭一本个經書邊，𠊎Lukas有寫分你知个攏總耶穌做个事情，佮耶穌教个道打頭頭，到耶穌分上帝兜上天堂。耶穌吂分上帝兜上天堂个時節，耶穌用上帝个聖靈个權力，有講分厥學生知个愛仰般做。厥這學生也係喊到耶穌派个人。耶穌死忒，過忒翻生起來過後，有40日，耶穌恁顯現出來，佮做恁多樣事情，愛證明出分佢兜儕看，耶穌真實翻生起來了。耶穌也有講分佢兜儕知上帝來做王个好消息。有一日，耶穌佮厥學生共下食个時節，耶穌對厥學生講： 「你兜儕毋做得出打耶路撒冷个城市，到你兜儕得到像阿爸上帝識請過个，就係往擺𠊎識講分你兜儕知个。𠊎識講分你兜儕知，Yohanes佮人家領洗用水，但係該下加無幾多久，上帝會佮你領洗用上帝个聖靈。」 有一日，耶穌个學生佮耶穌共下个時節，佢兜儕就問耶穌： 「主啊，係今下無該時間，你愛翻起轉來以色列个國家？」 耶穌就應佢兜儕： 「阿爸上帝決定好个日子佮時間，你兜儕毋使知，該就係阿爸上帝个權。但係係講上帝个聖靈有下來在若心肚个，你會得到權力，佮會做吾證明，全攏總𠊎做出个事情，佮𠊎教个道在耶路撒冷个城市，全猶太佮撒瑪利亞地方，過忒到全世界。」 講好恁樣仔，該之時，攏總該位个人親眼看看等耶穌上天堂，看到耶穌分雲遮忒仔，所以佢兜儕看毋到耶穌仔。佢兜儕還盡望天頂个之時，顯顯風又現出來兩儕人，著白衫褲，企企等近佢兜儕，佮對佢兜儕講： 「你兜加利利亞人，做麼你兜儕企等緊望上天？仰般今下你兜儕看耶穌上天堂，就係像恁樣第二擺耶穌會倒轉來。」 過後，耶穌个學生也係喊到耶穌派个人，佢兜儕轉去耶路撒冷个城市邊。打耶頓山轉去耶路撒冷个城市，差毋多正一支柱遠仔子。入到城市肚仔，佢兜儕就上去樓頂佢兜儕歇夜个位。該11隻耶穌派个人就係Petrus佮Yohanes、Yakobus佮Andreas、Filipus佮Tomas、Bartolomeus佮Matius、Yakobus Alfius个倈子、Simon Zelot人，佮Yudas Yakobus个倈子。佢兜儕攏總恁肯一心共下禱告，佮瑪利亞耶穌个阿姆，該兜耶穌个兄弟，過忒佮幾下隻女子人。有一日子，該兜相信耶穌个人共下做一下，佢兜儕上下差毋多有120儕人。過後，Petrus就企起來，佮講： 「大齊家兄弟姊妹，你兜儕定著知Yudas Iskariot个事情。往擺，佢也係𠊎兜儕這班人，就係12隻耶穌擇出个學生。但係就係佢行頭帶人去捉忒耶穌个。Yudas Iskariot害死耶穌个時節，Yudas有得到銀錢，就係用該銀錢有買到一塊地泥。有一日，佢就跌到仆下來，搣到厥肚屎必開來，厥腸肚走泅出來，過忒佢就死忒。全部耶路撒冷邊歇个人都知這攏總事情，所以佢兜儕按該塊泥 Hakaldama，厥意思就係血奶。這攏總事情打往擺，上帝个聖靈有講分達王知个，就係在Mazmur个經書項恁樣寫到：莫睬佢，佢歇个屋變盡歇，無有一隻人該位歇个。莫睬佢，佢坐个凳位換分別人。這節經書定著愛做到去，就係因為到恁樣，自家愛擇加一儕人來換Yudas Iskariot个位。所以這隻人曉佮𠊎兜儕耶穌派个人，共下做證明，來傳耶穌翻生起來个消息。耶穌還佮自家共下个之時，這隻人定著也愛有點佮自家共下等去个人，就係打耶穌分Yohanes領洗个時節，到耶穌上天堂。 過後，該位个攏總人擇出兩隻人，一隻厥名Matias，一隻厥名Yusuf。Yusuf个名也係喊到Barsabas，也有人喊厥名Yustus。過仔佢兜儕共下恁樣禱告： 主啊，你知攏總人个心。Yudas Iskariot死忒了，佢得到佢應該得个。求你指分𠊎兜儕知，打這兩隻人，哪隻你擇出來，來換Yudas Iskariot个位。 過後，該位个攏總人都拈名，打該兩隻人都拈到Matias个名，所以佢兜儕來鬥Matias換Yudas Iskariot个位，過仔加佢落去該11隻耶穌派个人。